আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম ডেনিশ। ডেনিশ বানানির লাগি দুই packet puff pastry sheet নিছি, রেডিমেড শিট নিছি এগুলো আমি, যাতে কুইক অই যায়। ফার্স্টে আমি শিটর দুইটা প্যাকেট কাটিয়া নিছি, এখন শিট দুইটারে খুলিয়া নিরাম। এখন আমি উপরে সুগার দিমু, দেখউক্কা, পুরাটা শিটর উপরে সুগার দিমু। একটার উপরে দিরাম, বাদে একটার উপরে দিমু। একটার উপরে সুগার দিয়া বাদে হউ পিসরে একটার উপরে তুলি লাইমু। এখন রোলিং পিন দিয়া আস্তে আস্তে সুগাররে পেস্ট্রির সাথে সেট করিয়া নিরাম। আস্তে আস্তে, জোরে প্রেশার দিতাম নায়। এখন হউ পিস পেস্ট্রিরে হউ পেস্ট্রির উপরে তুলি লাইমু, সমানভাবে সেট করিয়া নিমু। এখন আমি হউ পিসর উপরেও সুগার দিমু। এখন আমি পেস্ট্রির দুই সাইড থাকিয়া ছোট ছোট করিয়া দেখউক্কা ফোল্ড করিয়া নিরাম, সমানভাবে নিমু। একবার ডাইনে থাকি ফোল্ড করমু, একবার বামে থাকি ফোল্ড করমু, আবার ডাইনে থাকি ফোল্ড করমু, আবার বামে থাকি ফোল্ড করমু। ওলা ফোল্ড করি করিয়া বাদে দুইটারে একসাথে করমু। ফোল্ড করি একটা রোল বানাইয়া নিছি। এখানে নিছি আমি বেকিং ট্রে, ট্রের মধ্যে আমি foil paper cover করিয়া তেল ব্রাশ করিয়া নিছি। ওভেনরে আমি অলরেডি 180 ডিগ্রিত অন করিয়া রাখছি 10 মিনিট আগে। দেখউক্কা, একইভাবে ওলা আমি সবগুলা কাটিয়া নিরাম। সবগুলা কাটা শেষ। এখন আমি ওভেনো ঢুকাই লাইমু। ওভেনো ঢুকানির আগে আমি উপরে একটু সুগার দিরাম, দেখউক্কা। 20 মিনিটসর লাগি আমি ওভেনো ঢুকাইয়া রাখি লাইমু। ওভেনরে আমি 180 ডিগ্রি অন করিয়া রাখছি 10-15 মিনিট আগে। 20 মিনিটস অই গেছে, ডেনিশ আমি ওভেন থাকি বার করি লাইছি। দেখউক্কা, খুব সুন্দর অইছে। আমি আপনারারে একটা প্যাকিংটা থাকি তুলিয়া দেখাই। সুগার দেওয়ার কারণে প্যাকিং পেপারো লাগি থাকছে। তো খুব সুন্দর অইছে। অনেক গরম রইছে আর লাগি আস্তে আস্তে তুলরাম। Puff pastry দিয়া ডেনিশ বানাইছি, কুইক এবং ইজি। দেখউক্কা, আর ডেনিশর সাথে অবশ্যই গরম গরম এক কাপ দুধ চা। দেখো, খুবই মজা। তো আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।